大炮嚟嘛嗬？而家喺安鋪食我高中同學嘅結婚酒，攞你去嗬，攞你去吹一餐嘛嗬。今日日子好喎，一個酒店有3對新人結婚，喲，高檔地方哦，早知道我就照靚啲啦女哋。今日就俾紅包頭先去食飯啦。今日來頭先咗，拖家帶口來噶嘛，哇！個新郎新娘真係男才女貌，天生一對哦！祝佢哋新婚快樂，百年好合，幸福久久。今日嗰場酒食得抵咯，又有變面節目睇。終於開飯地，睇睇今日有咩菜式。食碗花膠湯暖暖胃呢。白切雞、清蒸石斑魚、脆皮烤乳豬。滿高個清蒸大閘蟹，巴掌咁大條個白灼斑節蝦，紅燒乳鴿，嗰道菜第一次食。魷魚包都肉嚟。鮮甜咕嚕肉、炸沙蟲、金玉滿堂炸腰果。結婚酒席少冇到過甜麵，我知道佬最中意食嗰道麵啦。嗰度冇係我個地盤個，加上拖家帶口來，今日就冇揀打包啦。冇空手而歸，帶走一個大閘蟹。